그거 룽이 먼저 주고 먹을까? 냠냠 냠냠 괜찮아 루이야 옳지 김놈이 저리 가 너 먼저 먹어 룽이만 줘 진짜 웃겨 냠냠 냠냠 신경 쓰지마 옳지 안아줄 수가 없어 미친놈이야 진짜 아 저리 가 김놈이 엉가 양먹게 옳지 포도닭 옳지 포도닭 혓바삼건데 루이 포도닭 옳지 아이 착해라 포도닭 옳지 굿뿅 옳지 아우 착해라 우리 강아지 루이 포도닭 루이 포도닭 왜 또 그렇게 먹어? 배고른거야 옳지 아우 잘했어요 우리 아들 최고 최고 너도 먹어 옳지 루이 포도닭 하아 불을 깎아 앙 엉 앙 생키야 이렇게 생키야 루이 뒤로 뒤로렇게 얼룩 뒤로렇게 해 이 이렇게 해 루이 더 줘? 그럼 먹어라 안녕